భారత స్వాతంత్ర్య ప్రయాణంలో మరో కీలక ఘట్టం ఆవిష్కృతమైంది. నూతన పార్లమెంటులో కార్యకలాపాలు ప్రారంభమయ్యాయి. పార్లమెంటు పాత భవనంలోని సెంట్రల్ హాల్లో జరిగిన ఉద్విగ్న ప్రసంగం తర్వాత ఉభయ సభల సభ్యులు కొత్త పార్లమెంటుకు పాదయాత్రగా వెళ్లారు. ప్రధాని మోదీ ముందు నడవగా ఎన్డీఏ కూటమిలోని మిగతా సభ్యులు ఆయన్ను అనుసరించారు. సభ్యులంతా భారత్ మాతాకి జై అంటూ నినదిస్తూ కొత్త భవనంలోకి అడుగుపెట్టారు. సెంట్రల్ హాల్లోని రాజ్యాంగ పుస్తకాన్ని నూతన భవనంలోకి తరలించారు. కాంగ్రెస్ నేతలు భారత రాజ్యాంగ పుస్తకాన్ని పట్టుకుని కొత్త పార్లమెంటు భవనంలోకి అడుగుపెట్టారు. లోక్సభలో కాంగ్రెస్ పక్షనేత అధీర్ రంజన్ చౌదరి రాజ్యాంగాన్ని చేతపట్టగా రాహుల్ గాంధీ సహా మిగిలిన సభ్యులు నూతన పార్లమెంటులోకి అడుగుపెట్టారు. అనంతరం జనగణమన గీతంతో లోక్సభ కార్యకలాపాలు ప్రారంభమయ్యాయి.